안녕. 오늘은 오랜만에 무편집본으로 한번 영상을 찍어보려고 합니다. 일단 머리 대충 말려줬고요. 토너 패드를 닦아줄게요. 사실 오늘 그냥 영상 안 찍으려고 했어요. 왜냐하면 제가 생리통이 좀 심한데 오늘 제일 아픈 날이거든요. 그래서 원래 계획은 이제 오전에 영상 찍고 사냥팀 연습 갔다가 오빠랑 오늘 웨딩 박람회 가기로 해가지고 가는 영상들을 막 찍으려고 했거든요. 근데 일어날 수가 없는 거예요. 도저히. 이상하게 이번에는 좀 약이 안 들더라고요. 그래서 아니면 뭐 일정 시간이 새벽에 먹고 자가지고 일정 시간이 지나서 약이 늦게 드는 걸 수도 있긴 한데 어쨌든 오전에 거의 못 움직이고 심지어 집에 약도 다 떨어진 거예요. 그래서 이제 남자친구가 약 사다 주고 밥 먹고 조금 쉬다가 박람회 예약한 시간이 다 돼가가지고 지금 30분 남았어요. 그래서 어떡하지? 이거 영상 담고 싶은데 고민을 하다가 쇼츠로도 담기에는 한계가 있어가지고 그래 무편집본으로 빠르게 해보자 해서 켰습니다. 일단 이렇게 하고요. 오늘 토너는 이거 제가 잘 쓰는 에센스 로션을 발라줄게요. 이건 토너인데 왜 이름이 에센스 로션일까요? 이거 하나로 다 끝낼 수 있다라는 말일까요? 모르겠습니다. 뭐가 났어요. 뭔지 모르겠지만 뭐가 났습니다. 딱 중앙에. 이렇게 해줍니다. 그리고 셀피존씨 글래스 스킨 세럼. 오늘 쿠션 스킨케어를 좀 타는 쿠션을 바를 거여가지고 조금 촉촉하게 해줄게요. 제가 이제 결혼 준비를 막 시작을 하려고 하잖아요. 다음 달에 상견례를 하는데 저는 좀 다른 제 주변 커플에 비해서 상견례를 결혼하려고 하는 날보다 좀 빨리 하긴 하거든요. 보통은 이제 준비하다가 상견례 하는 경우가 있는데 저희는 상견례를 먼저 하고 준비를 시작을 하려고 합니다. 근데 또 생각해보니까 얼마 안 남은 거예요. 시간이 너무 빨리 가가지고. 근데 아시다시피 제가 진짜 계획 안 세우잖아요. 저 요즘 일도 진짜 계획 안 세우고 하거든요. 그냥 눈앞에 있는 거 해치우느냐고 진짜 정신없는데 약간 결혼도 그렇게 될 것 같은 거예요. 막바지에 다 달아서 막 정신없이 할 것 같은 느낌. 그래서 엄청 긴 연휴 동안 어떡하지 하다가 찍고 싶은 스튜디오가 생긴 거예요. 또 거기를 알아보니까 무슨 플래너가 제휴가 된 곳이어야 된다 뭐 이렇게 적혀 있어가지고 뭔지 잘 모르겠어서 박람회를 갑니다. 그래서 저처럼 계획 없는 사람들은 플래너가 있어야 된다 언니가 그래가지고 한번 가보려고요. 이렇게 해주고요. 아이고. 그리고 선베이스 발라줍니다.
진짜 이 호르몬 전쟁 때는 사람이 땅으로 꺼지는 느낌이에요. 옛날에는 진짜 없었는데 이게 식습관이 고등학교 때 좀 안 좋았거든요. 자극적인 거 많이 먹고 그때부터 좀 아프기 시작하더니 성인 되고 계속 아픈 것 같아요. 이렇게 해줍니다. 오늘은 흰색에다가 검은색 치마 입었거든요. 또 비가 와요, 오늘. 아휴. 지금 한 주 빼고 한 달 내내 비가 왔거든요, 토요일마다. 쉬는 날마다 맨날 비가 오고 있어요. 오늘도 아니나 다를까 비가 오더라고요. 그래서 오늘은 아주 차분하게 갈 겁니다. 오늘 쓸 쿠션은 삐아 새로 나온 오메트 쿠션인데 이거 무너짐 없고 괜찮더라고요. 그래서 오늘 발라보려고 합니다. 다크서클 보이세요? 정말 바쁨의 연속이에요. 제가 가끔 회사에서 일하다가 현타가 올 때가 있거든요. 이게 너무 사람이 너무 바쁘면 놓치는 일들이 생기고 놓치는 일들 때문에 나중에 더 바빠지고 막 그러잖아요. 놓치면 안 되는데 좀 미리미리 챙겼으면 이렇게까지 막 안 해도 막 마음 조급하게 일 안 해도 되는데 그런 것들 있잖아요. 그때 막 야근하고 근데 또 휴일이 길었어가지고 사실 이거 온전히 저만의 탓으로 또 돌리기는 좀 애매하고 이런 일들이 좀 있었거든요. 그래서 현타가 오는 거예요. 나는 왜 맨날 이렇게 야근을 하고 바쁘다 보니까 이제 영상 올리는 것도 신경을 잘 못 쓰게 되고 하니까 제가 하던 일들을 이제 잘 못하게 되니까 막 생각이 많아지는 거예요. 근데 또 웃긴 게 그 인스타그램 보면은 직장인들 공감 짤들 막 돌아다니잖아요. 그거 막 댓글에 나도 오늘 야근했다 그런 저랑 같은 상황의 댓글들이 너무 많이 보이는 거예요. 다들 야근을 했다라는 이런 말들. 그래서 다 똑같구나. 어딜 가든 다 똑같구나 알게 됐습니다. 전 여기가 사실 첫 직장이라서 기준이 여기밖에 없어요. 그래서 다른 데는 어떤지 전혀 모르는데 가끔 이제 릴스 같은 거 보면은 사람들이 다 저랑 똑같은 상황이 있는 걸 보고 약간의 다행이다. 나만 그런 게 아니네. 원래 이런 거구나 싶은 괜히 안도감이 좀 듭니다. 그래서 또 버티면서 또 해요. 원래 이런 거구나 싶어서. 제가 좀 고통에 좀 둔하거든요. 고통에 둔하다라는 말이 좀 맞는 건지 모르겠는데 일단은 에스쁘아 해주겠습니다. 조금 둔해요. 그래서 막 힘들다가도 근데 뭐 원래 다 이렇게 하지 또 싶으면 또 괜찮아지고 그러더라고요. 대신 제가 진짜 너무너무 힘들다 라고 딱 느껴지는 순간은 진짜 실행력도 엄청나가지고 그만둡니다. 근데 웬만하면 그렇게까지 힘들다는 거를 사람 때문에 그런 거 아니면은 웬만하면 다 참는 것 같아요. 원래 다 이 정도 하지 뭐 이런 마음? 지금 딱 그런 마음인 것 같긴 해요, 지금이. 너무 힘든 것 같은데 이거 진짜 이거 아닌 것 같은데 싶다가도 원래 이렇게 하지 뭐. 그렇습니다.
이렇게 눈썹을 그려줘요. 이렇게 해줍니다. 지금 피부 상태도 그렇게 좋지도 않고 MS합니다. 다크서클은 아이 메이크업을 하고 가려줄게요. 어차피 밑에도 발라줄 거니까. 오늘 섀도우는 사실 이거 보여드리고 싶었거든요. 이거 최근에 구매한 리스키 뷰티 소프트 스모키라는 컬러인데 이거 광고를 하는데 그 광고 소재가 너무너무 예쁜 거예요. 진짜 사고 싶게 만드는 광고 소재였어요. 그래서 샀습니다. 이거는 약간 어바웃톤 제가 잘 쓰는 소프트 컬러랑 좀 비슷한데 진한 컬러가 더 들어가 있더라고요. 그래서 이걸로 한번 메이크업을 해보겠습니다. 발색도 잘 되고 좋습니다. 저는 마음에 들어요, 이거. 이렇게. 여러분 저 살면서 처음 오늘 영상 찍기 1시간 전에 제가 원래 이 생리통 심하면 안 움직이거든요, 아예. 근데 약을 먹어야 되니까 밥을 이제 거실 가서 앉아서 먹고 그냥 땅바닥에 앉아서 그냥 책상에다 이렇게 먹고 그러고 2시간을 그냥 그대로 앉아 있었어요. 진짜 제가 진짜 못 움직이거든요, 이 기간에는. 근데 제가 약간 엉덩이 뼈가 엄청 뾰족하거든요. 그래서 좀 예민해요. 근데 갑자기 움직이는 거예요, 엉덩이가. 그래서 뭐야? 뭐지? 왜 움직였지? 싶어가지고 이제 엄마한테 엄마 엉덩이 안 움직였냐고 방땅 흔들리지 않았냐 그러니까 엄마는 못 느꼈대요. 응? 뭐지? 내가 잘못 느꼈나 했는데 그러고 나서 얼마 지나서 지진 났다고 문자가 온 거예요. 그래서 처음 느껴보는 지진이었습니다. 엄청 약했는데 제가 분명히 가만히 있는데 엉덩이가 흔들렸어요. 바로 이 근처에서 난 건 아닌데 느껴졌습니다. 신기했어요. 처음 느껴봐가지고. 이렇게 부드러워요. 그쵸? 근데 약간 햇빛이 살짝 있거든요. 읍스, 죄송해요. 이게 스모키용으로 나와서 그런지 약간 햇빛이 돕니다. 조금 걸로 이렇게 해줍니다. 경계진 거를 베이스 브러쉬로 풀어줄게요. 이렇게 풀어줍니다. 오늘 아이라인을 좀 위로 그릴까봐요. 뷰러를 먼저 해볼까요?
읍스. 제가 요즘 회사 다닐 때는 그 속눈썹을 안 붙이다 보니까 요즘 속눈썹을 뭉치게 표현을 하고 있습니다. 근데 지금도 이제 오빠 만나야 되는 시간이 18분 남았거든요. 그래서 빨리 준비를 해야 돼서 속눈썹을 붙일지 말지 고민이 됩니다. 근데 비가 와가지고 아마 붙여야 될 것 같긴 해요. 붙여야 될 것 같아요. 오늘도 속눈썹이 말을 안 듣네요. 이렇게 그래가지고 오늘은 위로 그릴게요. 이렇게 안 칼지네요. 그쵸? 이렇게. 평소랑 다르게 굉장히 부자연스러운 아이라이너가 됐습니다. 괜찮아요. 또 밑에 라인 그리면 또 자연스러워지니까 일단은 그려줍니다. 여러분, 제가 무슨 얘기를 할까 지금 아이라인 그리면서 고민을 해봤거든요. 제가 이번 주에 되게 기분 상하는 일이 하나 있었는데 그걸 한번 얘기를 해볼까봐요. 제가 이제 한 1년 전부터 에스테틱 샵을 다니거든요. 저는 원래 대학교 때부터 관심이 많았어가지고 그냥 뭐 간간히 나가다가 직장 다니고 나서부터는 직장 근처에 그런 샵이 많아서 출근하고 아니 퇴근하고 1시간? 1시간 반 정도 막 받았어요. 정기권으로 끊어서. 근데 맨 처음 갔던 샵인데 거기가 이제 정기권이 드디어 끝나가지고 이제 딱 1회 남은 상태거든요. 그래서 제가 이번 주에 갔어요. 근데 거기가 거의 오픈하고 제가 거진 처음 갔던 손님이어가지고 엄청 원장님께서 예뻐해 주셨어요. 일단 이거 아이라인 그려줄게요. 제가 예뻐라 해주셨는데 이제 시간이 지나고 손님이 많아지다 보니까 이제 점점 케어하는 게 좀 달라지는 걸 많이 느끼긴 했거든요. 근데 사실 그건 뭐 어쩔 수 없어가지고 그렇게 기분 나빠하지 않고 기분 나쁠 것도 없죠. 뭐 예전만큼 뭐 그렇게 못하는 거야. 그럴 수 있다 치는데 이번 주에 진짜 관리받으면서 처음으로 기분 나빴던 일이 있습니다. 뭐냐면 이건 원장님이랑 상관이 없는데 제가 그 마사지를 받으러 갔는데 상반신을 해주시는 분이랑 하반신을 해주시는 분이 따로따로 계셨어요. 그날. 그래서 상반신을 봤는데 이게 제가 한 1년 정도 마사지를 꾸준히 받다 보니까 알아요. 제가 느껴져요. 이분이 손에 힘이 있는지 없는지가 느껴져요. 근데 제가 몸 자체에 근육이 많이 없고 하다 보니까 원래도 좀 약하게 받는 편인데 너무 강하게 받으면 받는 내내 고통스러워가지고 좀 약하게 받는 편이거든요. 근데 이분은 약한 것도
약한데 그냥 약하기만 한 느낌이 아니라 그냥 그 몸에 이렇게 근육들을 이렇게 뭉친 데를 풀어주려고 가는 거잖아요. 근데 풀어주는 게 하나도 없이 그냥 이렇게 슥슥 만지고 그냥 그렇게 끝나는 느낌인 거예요. 그래서 처음으로 가가지고 저 조금 더 세게 해달라 했어요. 저 한 번도 그런 얘기 살면서 해본 적이 없는데 이거는 힘이 약하다고 해야 할지 아니면 뭔지 모르겠는 거예요. 그래서 일단은 조금 더 세게 해달라고 했는데 알겠다고 하시고 힘을 주는데 그래도 똑같은 거예요. 그리고 약간 이렇게 주무르는 거랑 꼬집는 거랑 느낌이 다르잖아요. 꼬집으면 아프잖아요. 그런 느낌이었어요. 그래서 마사지 받는 내내 이렇게 인상이 점점 찌푸려졌단 말이에요. 근데 보통 이제 이렇게 몸을 하고 얼굴 쪽으로 이렇게 두피 마사지를 하시는데 이제 표정이 좀 찌푸려지면 보통은 다 물어보세요. 어디 아프냐, 어디 불편하냐 이렇게 물어보셔요. 원래 그게 체크를 하면서 마사지를 해야 하는 거거든요. 근데 분명히 제 표정을 보셨는데 그냥 하시는 거예요. 그래서 뭐지? 또 싶었어요. 거기까지 또 그렇게 넘어갔어요. 근데 이제 여기 마사지 여기를 이렇게 풀어주시거든요. 두상을. 근데 풀어주는데 뭐라고 해야 될지 풀어주는데 너무 많이 풀어줘. 너무 아픈 거예요, 여기가. 이게 손으로 이렇게 그냥 풀어주고 보통 끝이거든요? 근데 여기를 한 10분인 거 20분 정도를 하는 거예요. 근데 같은 데를 계속 하니까 너무 아프잖아요. 두통까지 올 정도인데 또 중요한 건 제가 그런 거 잘 말을 못해요. 이제 그만해주셔도 될 것 같아요. 이 말을 못하겠는 거예요. 그분의 또 생각이 있을 수도 있는 거니까. 그래서 뭐지? 왜 이렇게 아프지? 원래 이렇게 오래 하나? 오늘은 좀 과정이 좀 바뀌었나? 이 혼자서 막 고민을 하다가 그렇게 마사지가 끝났거든요. 그 이제 끝나가지고 이제 얼굴 마사지를 하러 오시는 분 기다리는 동안 머리가 너무 아픈 거예요. 그래서 머리 이렇게 만졌는데 머리카락이 후두둑 머리카락이 엄청 많이 뽑혔어요. 그러니까 잘못하신 거죠. 그냥 그 기술이 없는 분인지 없는 분 같아요. 제가 받아보니까. 근데 너무 힘으로만 하고 그리고 그 마사지를 받는 데는 그게 느껴졌어요. 하기 싫다, 집 가고 싶다. 이게 너무 느껴져서 받는 동안 너무 기분이 안 좋은 거예요. 왜냐하면 제가 진짜 요즘 일이 너무 바쁘거든요. 그래서 사실 갈 시간도 없는데 거기 샵이 지금 인기가 많아져서 직장 회사 근처다 보니까 직장인분들이 이제 뭉친 근육 같은 거 풀어주러 좀 자주 가요. 거기를 가격도 저렴해가지고 그러다 보니까 한 달 전에 잡았던 샵이었단 말이에요. 그래서 가야 되겠다. 어차피 얼마 남지도 않았는데 가야 되겠다 하고 해야 할 일이 산더미지만 일단 간 거였는데 받는 내내 성의가 없다. 성의도 없고 뭔가 받는 내내 기분 나쁜 마사지를 너무 받아가지고 중간에 맨 마지막에 마무리 팩을 해주는데 그거 안 받고 그냥 나왔어요. 도저히 시간이 너무 아까운 거예요. 그래서 그냥 나왔어요. 최근에 제가 제일 기분 나빴던 경험입니다. 마사지를 받는데 너무 아프게 그냥 꼬집는 듯한 느낌을 받았다. 그랬습니다. 그런 일이 있었어요. 이렇게 하고요. 여기 베이스 컬러를 깔아줍니다. 근데 저와 같은 분들 있나요? 저는 서비스 받을 때 아니면 뭐 수업 같은 거 학원 같은 데 가도 이건 좀 아닌 것 같은데 싶어도 바로 말을 못해요. 제 의견이 틀릴 수도 있다라는 생각 때문에 조금 바보 같은 면이 있습니다. 그러면 안 되는 경우에도 말을 못하는 경우가 좀 많더라고요, 제가. 아프면 아프다 말하면 되는데 그걸 못해가지고. 그리고 이렇게 또 제가 진짜 너무 이 소심쟁이라 너무 고통스러운데 제가 이 얘기 별로 안 좋아하는 얘기긴 하거든요. 또 무슨 일이 하나 더 있었냐면
제가 승무원 준비했을 때, 바야흐로 승무원 준비했을 때 이제 속성으로 수영 학원을 다녔어요. 이제 1차 면접 붙고 어떻게 될지 모르는 건데 제가 좀 물 공포증이 좀 있어요. 물을 좀 무서워해요. 왜 그런가 했더니 옛날에 아빠가 물에서 장난을 친 적이 있는데 아빠는 그게 제가 재밌어서 한 줄 알았는데 저는 그게 무서웠던 것 같아요. 그 뒤로 물을 별로 안 좋아하더라고요. 아빠가 장난쳤던 그 이후부터. 그래서 물 공포증이 있는데 그 수영 선생님이 이제 알려주잖아요. 남자분이었어요. 근데 그 좀 전문 강사님의 느낌은 솔직히 아니었고 약간 좀 별로였어요. 왜 별로였냐면 제가 그때도 이제 승부 만나고 있을 때죠. 남자친구 그때 만나고 있을 때였는데도 그 수영 선생님이 수영을 갔다가 되게 사적인 걸 되게 많이 물어보셨어요, 저한테. 주말에 뭐 했냐? 남자친구랑 있었냐? 뭐 했냐? 남자친구랑 이런 좀 이상한 질문들 좀 많이 했던 것 같아요. 왜 그러시지? 하면서 제가 그때 오빠한테도 얘기를 했었는데 오빠가 되게 마음에 안 들었어요. 질문들이 좀 깨끗한 질문들이 아니고 약간 저런 질문을 왜 하는 거지? 하는 질문들이 많았어가지고 근데 어느 날 제가 그 수영을 한 달인가? 몇 번을 이제 정기 예약권을 끊었죠. 학원이다 보니까 수업이 여러 번 남은 상태였는데 제가 마지막으로 수영을 가고 안 가게 된 경우가 한 번 사건이 있었습니다. 일단은 이거 속눈썹 붙여줄게요. 아직도 그 얘기하면 너무너무 속상한데 수영 레슨을 받고 있었어요. 근데 제가 물에 잘 못 뜨다 보니까 이제 저를 잡고 이렇게 인도를 해주시거든요, 수영장에. 근데 약간 손 위치가 이렇게 배 쪽에서 이렇게 잡고 있다가 점점 위로 올라오는 거예요. 그래서 이상해서 벌떡 일어나가지고 있는데도 뭐 아무 말 안 하시니까 뭐지? 뭐지? 싶었어요. 근데 지금 생각해보니까 이게 성충이었던 것 같아요. 터치가 너무 과했거든요. 제가 진짜 고통에도 둔하사 있잖아요. 전 진짜 둔한 편인데 제가 좀 기분 나쁜데 싶을 정도였으면 그거는 진짜 그 사람의 속내가 뻔히 보이는 터치였거든요. 근데 저 그때도 뭐지? 원래 이렇게 지금 이 수업에서 이런 터치가 원래 있는 건가? 또 싶어가지고 또 말 못하고 끝나고 나서 오빠한테 말을 했어요. 그 수학 선생님 조금 이상한 것 같아 이러면서 얘기했는데 오빠가 그때는 했죠, 당연히. 그거 왜 거기서 그렇게 말 안 했냐? 말해야 되지 않냐? 그래서 혹시 안 할 수도 있는데 괜히 내가 그런 거면 어떡하냐? 그런데 내가 기분 나빴던 거 아니냐? 그럼 말을 해야 된다. 왜 그걸 말을 못하고 그러고 있냐? 그때 내가 느낀 게 맞구나 해서 그 뒤로 안 갔어요. 진짜 바보 같죠? 그래서 제가 이 얘기하는 거 진짜 안 좋아하거든요. 제 스스로가 너무 바보 같아가지고. 근데 마사지샵 얘기하면서 떠올랐어요. 그 뒤로 거기 근처에도 안 갑니다. 여러분도 항상 저는 그래서 수영을 그 뒤로 아예 안 가요. 배워보고 싶었는데 그냥 누군가한테 배운다는 게 이제는 좀 싫은 거죠. 아무래도 수영이라는 거는 이제 살 터치가 많은 수업이다 보니까 싫은 것 같아요. 그래서 안 갑니다. 좀 바보 같긴 하죠. 저도 제가 바보 같을 때가 진짜 많아요. 말해야 될 때 말 못하는 이 성격.
그런 일이 있었습니다. 근데 오늘 메이크업이 빨리 진행되죠? 원래 1시간 정도 걸리는데 이 정도면 빨리 한 것 같아요. 오늘 웨딩 박람회 가서 좋은 분을 만났으면 좋겠네요. 비도 오는데 이렇게 해줍니다. 확실히 아까보다는 좀 덜하죠. 이 아이라인 어색해 보이는 게. 그리고 다시 한번 아이라인을 빼줄게요. 저처럼 극외향인 분들 계신가요? 진짜 힘들지 않나요? 이 외향적인 성격, 내향적인 성격 때문에. 근데 뭐 싫다 이건 아닌데 약간 그 뭐랄까 동물로 비유하면 약간 상처받은 강아지 같달까? 사람한테 마음 잘 안 내주고 근데 또 내주면 다 내주는 스타일. 이렇게 해줍니다. 뭔가 마음에 듭니다. 이 분위기가 마음에 듭니다. 제가 진짜 이 리스키 뷰티 볼 때마다 멋있는 거예요. 외국 감성의 그 힙한 느낌? 근데 저는 그런 게 잘 없잖아요. 그래서 계속 보고만 있다가 그 아이 메이크업 광고 영상 보고 홀려서 정가해주고 샀어요. 제가 진짜 웬만하면 화장품 같은 거 진짜 다 알아보고 사이트 다 비교해서 사거든요. 제일 싼데. 근데 여기는 입점된 데도 없고 아무것도 없는 거예요. 여기 무조건 그냥 그 공홈이 제일 싼 그런 곳. 그래서 정가 주고 샀습니다. 이거랑 글로우 립 하나. 그것도 보여드릴게요. 그것도 진짜 예뻐요. 이렇게 펄을 바르고 오늘 렌즈 껴줄 겁니다. 렌즈 껴주면 또 분위기가 또 다를 거예요. 이렇게 해줍니다. 빠르게 했는데 마음에 듭니다. 네, 여러분 제가 요즘 들어 영상도 잘 못하고 이제 영상 올리면 간간히 계속 제 얘기를 들려주고 있긴 한데 뭔가 옛날만큼 소통이 잘 안 되는 느낌인 거예요. 제 스스로가. 그래서 궁금하신 거 있거나 듣고 싶은 얘기 같은 거 있으시면 편하게 말씀해주세요. 제가 늘 작년부터 영상 시작했을 때부터 매번 얘기하는 것 같긴 한데 어떤 얘기를 할지 매번 고민을 하거든요. 그래서 제안 주시면 제가 한 주 일하면서 꾸준히 생각을 해보다가 영상 찍을 때 얘기를 한번 해보도록 하겠습니다.
해줍니다. 그리고 오늘 쉐딩을 빡 넣어야 될 것 같거든요. 느낌이. 그래서 이거 롬앤 쉐딩을 넣어줄게요. 제가 어제 회사에서 회식을 했어요. 근데 부장님께서 저한테 물어보시는 거예요. 미리는 어떤 일 할 때, 어떤 업무 할 때 재밌냐 그러시는 거예요. 제가 하는 업무가 되게 다양한데 인플루언서들이랑 소통하기도 하고 인플루언서들 광고하는 거 이제 관리하기도 하고 상세 페이지 만들기도 하고 상세 페이지에 들어가 있는 데는 컷들 기획하기도 하고 그냥 뭐 많은 일을 해요. 그중에서 어떤 일이 제일 재밌니요? 옛날에는 무조건 제작이었거든요. 컷 기획하는 거. 왜냐면 제가 찍는 게 결과물로 눈에 보이잖아요. 그게 너무 막 마음에 들면 진짜 너무 뿌듯하고 너무 재밌고 그랬는데 어제는 대답을 잘 못했어요. 모르겠는 거예요. 턱 쉐딩. 제가 근데 아까도 말했다시피 지금 진짜 너무 정신없고 하루하루 오늘 해야 될 업무를 치느냐고 너무 정신이 없어가지고 놓치는 것도 많아지고 그런다고 했잖아요. 그래서 그런 걸 수도 있는데 제가 뭐 할 때 재밌는지를 잘 모르겠는 거예요. 근데 진짜 분명한 건 하나 있어요. 제가 어떤 일을 하든 그거에 대해서 상사분께서 칭찬해 주시면 저는 그 세상을 다 가진 것 같아요. 너무 뿌듯해요. 제가 사실 그냥 제 상사분들이 그냥 좋으신 분들이에요. 칭찬을 원래 잘 해주시는 분들인데 최근에 이제 좀 큰 서머리를 제가 기획을 해야 되는 일이 있었어요. 그거를 기획을 했는데 되게 칭찬을 받았거든요. 너무 잘했다고. 저는 이제 거의 그걸 처음 하는 거여가지고 사실 그렇게 크게 기대를 안 하셨대요. 처음이다 보니까 고칠 게 많겠다 했는데 생각보다 너무 잘해가지고 깜짝 놀랐다 이러면서 칭찬해 주시는 거예요. 저 그때 와, 이 회사 들어오길 너무 잘했고 너무 뿌듯하고 나는 이 일이 맞는 것 같고 막 혼자서 기분이 너무 좋아가지고 그랬었어요. 그래서 저는 확실히 어떤 업무를 할 때보다 그 업무에 대한 상사분의 피드백을 들을 때가 좋은 것 같아요. 못했다고 하면 심장이 무너지고 나 진짜 민폐 덩어리다 이런 생각 들면은 막 일이 하기 싫은 게 아니라 민폐가 되기 싫은 느낌이 제일 강한 것 같고 근데 막 반응이 너무 좋아. 막 너무 잘했다 막 이러면 와, 나 진짜 여기 너무 잘 들어온 것 같고 내가 이 일이 너무 맞는 것 같고 아이고 그렇습니다. 저는 모든 분들이 다 그런 줄 알았거든요. 근데 사람마다 다르더라고요. 저는 칭찬이 저를 이끄는 것 같아요. 칭찬을 받을 때 버틸 수 있는 힘이 생기는 것 같습니다. 이거 멜문 건데 허그라는 컬러거든요. 근데 이 멜문이 되게 뽀용하게 발려요. 발색이. 그래서 이거 발라줬습니다. 그리고 또 블러셔를 뭐 발라주지? 뭘 발라줄까요? 사실 이렇게까지 막 너무 웜하지 않았으면 좋겠다 생각하기도 했는데 이 아이 메이크업이 약간 햇빛이 돌아서 그랬는데 조금 많이 웜해진 느낌입니다. 이거 멜문 조금 밝은 빛을 발라볼까요? 여러분은 무슨 일을 할 때 제일 뿌듯해요? 저는 칭찬받을 때가 제일 좋습니다.
이렇게 해주고요. 그리고 머리를 오늘 묶을 거거든요. 오늘 뭔가 이 블러셔랑 이 눈이 찰떡이 아닌 느낌이 살짝 드는데 일단 머리까지 그냥 하고 영상을 다시 켜도록 하겠습니다. 이렇게 했고요. 렌즈를 껴보겠습니다. 그리고 제가 좋아하는 리얼링 그레이 컬러를 껴줄게요. 이렇게 해줍니다. 제가 생각해보니까 마스카라를 안 했더라고요. 그래서 렌즈를 껴주고 마스카라를 바를게요. 이렇게 해줍니다. 그리고 마스카라. 삐아 거 발라줄게요. 이렇게 해줍니다. 그리고 제가 계속 뭔가 이 아이 메이크업 햇빛이랑 이 블러셔가 안 어울린다 했잖아요. 그래서 어떻게 할까 고민을 하다가 아까 발랐던 블러셔를 눈두덩이에 살짝만 올려주려고 합니다. 톤을 살짝 맞춰주려고요. 지금 눈이 브라운기가 많이 없어서 어색한 것 같아서 진짜 살짝만 올려줍니다. 근데 진짜 이거 팔레트 너무 우아해요. 이런 우아한 컬러 너무 좋습니다. 오늘 언더 속눈썹까지 해주면 너무너무 예쁠 것 같긴 한데 시간이 없어가지고 오늘 이렇게만 하고 나가려고 합니다. 저는 예전에 웜한 메이크업 하면 브라운 렌즈를 끼고 뭐 쿨한 메이크업 하면 그레이 렌즈를 끼고 이게 제일 예쁜 줄 알았는데 섞어서 바르는 것도 너무너무 예쁘더라고요. 그래서 오늘 그레이 렌즈를 껴줬습니다. 그리고 립. 먼저 립펜슬 커피 브라운을 발라줄게요. 제가 입술이 계속 여기가 뜯어졌었는데 드디어 붙었습니다. 이렇게 이렇게 해줘요. 그리고 이거를 발라줄게요. 삐아 로틴트의 스윌로라는 컬러인데 핑크기가 들어간 뮤트한 컬러거든요. 이런 컬러. 이게 착색이 있는 거여서 일단 이걸 발라줄게요. 이렇게 해주고 요거 리스키 뷰티 이게 진짜 예쁘거든요. 이렇게 발라줍니다.
어떤가요? 이 아이섀도우랑 이 립 컬러가 되게 잘 어울려요. 이렇게 해주고요. 마음에 듭니다. 점을 찍을게요. 거울 여기 점을 찍습니다. 티도 안 나죠? 저만 아는 점입니다. 너무 또 진하면은 좀 웃긴 것 같아가지고 여기에 살짝 저는 딱 이 정도가 좋아요. 그리고 제가 좋아하는 샴페인 글로우 컬러 이거를 이렇게 발라줍니다. 저는 이상하게 콧대에 이런 스킨톤을 바르면 조금 어두워 보이더라고요. 그래서 연하게 해주고 그리고 이거 이렇게 발라줍니다. 오늘 립 너무 예쁘죠, 근데? 이 리스키 뷰티가 제가 느꼈을 때 제가 글립 되게 예쁘다고 했었는데 글립은 끈덕하잖아요. 그 끈덕함도 참을 수 있을 정도로 글로우함이 너무 예쁘다 했는데 이거는 끈덕함이 없는데 그 정도의 글로우함이 있어요. 너무 예쁩니다. 되게 가벼워요. 이게 훨씬 데일리합니다. 그 글립보다. 이렇게 발라줍니다. 그러면 이렇게 하고 이제 나가보도록 하겠습니다. 이후에 영상을 담을지 안 담을지는 모르겠지만 어쨌든 오늘의 메이크업은 이렇게 마무리하도록 하겠습니다. 나가볼게요. 안녕.